แต่คนที่เข้ามาฝึกหัดปฏิบัติธรรมะนี่ ก็เพื่อสิละความเห็นแก่ตัวนั่นแหละ ที่ว่าคำว่าละความเห็นแก่ตัวเฮา คือเรานี่ไม่ไปทำร้ายเบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเด้ ตลอดทั้งมนุษย์และอมนุษย์เลยเด้ คำว่าอมนุษย์คือเฮาบ่ฆ่าสัตว์ เฮาบ่ฆ่าปูฆ่าปลานั่นนั่นนี่นี่ เฮาก็อยู่เฉพาะเฮา แต่เราก็ไม่ยอมให้ใครมาทำร้ายเบียดเบียนเราเหมือนกัน นี่ต่างหากอันหนึ่ง เพราะว่าเฮาสิไปอาศัยคนมียศถาบรรดาศักดิ์หรืออำนาจ มาปกป้องคุ้มครองให้ความยุติธรรมกับเฮา บ่มีทาง เฮาต้องสร้างเอาเอง เข้าใจบ่ล่ะ เว้ามาตลอดเด้อ สร้างเอาเองเด้อ คือคนมาทำลายเฮา โดยตัวต่อตัว เฮาสิบ่ตีไปก่อนติเดี๋ยวนี้เนาะ กูก็บ่ยอมคือกันเด้ ไผก็ดีเนาะ นั่นแหละ คนทุกข์คนยากถืกรังแกข่มเหงเอาเปรียบมาตลอดนั่นแหละนะ ถ้าคนทุกข์คนยากรวมตัวกันได้ มันก็ตายคือกันนั่นแหละ เปลี่ยนระบบใหม่คือเก่าล่ะ ถ้าผู้นำมีคุณธรรม มีศีลธรรม บ้านเมืองก็อยู่สงบสุข ประชาชนทั้งหลายก็อยู่เป็นปกติ หาอยู่หากิน เฮ็ดไฮ่เฮ็ดนา ตึกแหตึกปลาไป กินไป ซ้ำตายก็ได้อยู่ แต่ว่าอันนี้บ่ได้ติ มอเตอร์ไซค์เก่าๆ ฮ้างๆ แล่นไปส่งของตลาด เขาเบิกเอาซ้ำ 100 อันว่าบ่มี บ่มี ก็อย่างน้อยๆ ก็ 20 บาท เขาก็ถืกกดดันข่มเหงมาคือกันนั่นแหละเนาะ ก็เป็นตาเหลือโตนทุกฝ่ายนั่นแหละ เพราะความไม่รู้ในอริยสัจสี่ เพราะความไม่รู้ในปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิดเป็นทุกข์ หาที่สุดที่ประมาณไม่ได้ เกิดตายหลายอสงไขยมาแล้ว นับบ่ได้ก็แล้วกัน เพราะความบ่รู้ ฉะนั้นพวกเฮาหาทางออกซะ ตราบใดที่มันบ่มาทำลายเฮา เฮาก็เฮ็ดไปของเฮานั่นแหละ แต่ว่าถ้ามันมาทำลายถึงตัวเฮา เฮาก็ตีคุ้มตามันคือกันนั่นแหละ คนเฮามีความตายเสมอกันนะ บ่ต้องย้าน ตายคือเก่ากันนั่นแหละ รวยมันก็รวยไปตายนั่นแหละ พวกเฮาจนก็จนตายแม่งนี่แหละ จนไปตายแม่งคือกันนั่นแหละ กับผู้รวยก็ดีเนาะ แต่ตายเสมอกันเด้ นี่คือธรรมะ คือตายเสมอกัน บ่ต้องย้าน ย้านก็ตาย บ่ย้านก็ตาย เว้ย สิย้านหาแม่งหยัง นั่นแหละ อย่าลืมว่าบ่มีผู้ใดเอาความยุติธรรมมาให้เฮาได้ดอกเด้อ เฮานี่จงเอาธรรมเป็นใหญ่นะ ธรรมของเฮาเองที่มีอยู่ในหัวใจอันนี้คือหยัง เฮาบ่เคยคิดเบียดเบียนทำร้าย ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ทั้งหลาย ตลอดสามโลกธาตุนี่ บ่เคยมีความคิดแบบนี้นะ บ่เคยมีเลย นี่คือความบริสุทธิ์ใจในการดำเนินชีวิตต่างๆ ไปซ้ำตาย นี่อันหนึ่ง เบิ่ง ตัวเฮาเองก็บ่เคยคิดไปบังคับผู้ใด บ่ได้บังคับแม้กระทั่งให้ผู้ใดมาเชื่อเด้ บ่ได้บังคับให้ไผมาเชื่อ บ่ได้บังคับให้ผู้ใดมาเป็นพวกของตน มีตั้งแต่เอาธรรมชาติออกมาแสดง เอาธรรมะออกมาแสดง ให้เห็นผิดเห็นถูกในตนเอง ให้เห็นหนทางสว่าง ให้เห็นแนวทางการออกจากการเกิดของตัวเองเท่านั้นเด้ พระพุทธเจ้าแนวใดก็แนวนั้น เพิ่นก็ว่าเพิ่น เราตถาคตเป็นแต่เพียงผู้บอกทาง เฮาก็เป็นได้แต่เพียงบอกทางอันที่พระตถาคตเจ้าได้แสดงไว้ดีแล้วเท่านั้นเด้ เฮาบ่ได้มีความรู้ความสามารถ เฮาก็เดินตามเพิ่น เฮาฮู้เฮาเห็นนำเพิ่นแล้ว เป็นประจักษ์พยานกับเพิ่นแล้ว เฮาก็นำสิ่งที่ฮู้ที่เห็นออกมาแสดง พวกเฮาก็คิดใส่ตัวเองเอาตั๊ว คิดใส่ นั่นแหละ ถ้าเฮาบ่สร้างความยุติธรรมให้ตัวเอง จักไผสิมาสร้างให้ ถ้าเฮาบ่ปกป้องตนเอง ก็ไผสิมาปกป้อง นั่นแหละ แต่เฮาบ่ได้เฮ็ดเพื่อความเห็นแก่ตัว คือผู้อื่นนะ นั่นแหละ เฮ็ดไป ฝึกหัดปฏิบัติไป เฮาก็บ่ออกไปทางใด อยู่แต่หม่องนี้แหละเนาะ บ่ออกไปไสเด้ อยู่หม่องนี้แหละ อยู่หม่องเก่านั่นแหละ บางคนก็แวะเข้ามา มาให้ค่า โอ้ เพิ่นดีๆ แล้วก็หนี บางคนก็เข้ามาด้อยค่า โอ้ย บ่ดี บ่แม่น บ่ถูก แล้วก็หนีกัน แต่ว่าเฮาอยู่หม่องเก่า กลางๆ อยู่ ณ จุดที่เป็นกลางนะ ถ้ามีการมารังแกข่มเหงเฮา ของเฮาก็อยู่แต่หม่องเก่าเฮา เฮาก็ฟาดคืนคือกันเด้ นี่เท่านั้นหนึ่งเด้ บัดนี้ ถ้าเฮาบ่ปกป้องตนเอง จะไผสิมาปกป้องให้ สิไปท่าไผ บ่มีทางดอก คนเห็นแก่ตัวเยอะปานนั้นนะ ถ้าเฮาบ่เสียสละ จักไผสิเสียให้เบิ่งเนาะ เสียสละความเห็นแก่ตัว เสียสละ อย่าลืมในธรรมะอีกอันหนึ่งก็คือ ยิ่งเฮาเอาตัวเองรับใช้ผู้อื่นได้ นั่นแหละ คือการลดกิเลส ลดมานะ ลดทิฐิของตัวเองเด้ เข้าใจว่าล่ะ เฮานี่เอาตัวเองลงไปรับใช้ได้กับทุกคน บ่แม่นผู้อยู่เหนือไผเด้ บ่แม่นผู้มีอำนาจ บ่แม่นผู้มีอิทธิพลนะ กิเลสมันมีอิทธิพลกับเฮา จักว่าล่ะ แต่ว่าเฮาสิบ่ให้มันมีอิทธิพลนะครับ เฮาเลยต้องลด หรือว่าสละตนเอง บ่ว่าลดดอก ถ้าว่าลดมันสิสูง สละตัวเองเพื่อรับใช้ผู้อื่นได้ นั่นหมายความว่ากิเลสของเฮาก็ลดลงเหมือนกัน มานะทิฐิ เป็นผู้มีความเห็นว่าตัวเองล้ำเลิศประเสริฐ ลดลงเหมือนกัน แล้วจั่งนี่ทุกคนคิดพ้อบ่ ยิ่งสละตัวเองลงมารับใช้ผู้อื่นได้ ความเห็นแก่ตัวเนี่ยก็ยิ่งหายไปเรื่อย หายไปเรื่อยเด้อ เฮานี่รับใช้จนตาย ในชีวิตเฮาก็สิเอาอยู่จั่งซี้นะ คือคนทุกคนที่เข้ามาอยู่ในสถานที่แห่งนี้นะ เฮาบ่ได้ประเสริฐเลิศเลออีหยัง เฮามาทำหนึ่ง มาเห็นความคิดเจ้าของ มาเบิ่งความคิดเจ้าของ เฮากำลังยึดมั่นถือมั่นในเรื่องใดนะ ฉะนั้นการที่ทุกคนเข้ามาในสถานที่นี้คือการลดเกียรติยศ ละศักดิ์ศรี ให้มันหมดความเห็นแก่ตัว เฮาเทียบเบิ่งกับพระพุทธเจ้าเด้อ พระพุทธเจ้านี่เป็นกษัตริย์นะ สิเป็นมหากษัตริย์จักรพรรดิอยู่แล้ว แต่ว่าเพิ่นสละความเห็นแก่ตัวตรงนั้นออก เห็นบ่ แล้วก็เพิ่นสละตนเองเพื่อรับใช้ บ่แม่นธรรมดาเด้ บ่แม่นยิ่งใหญ่ในลักษณะว่าไปข่มเหงคนนะ บ่แม่นอาวุธปืนและดาบทั้งหลายสิเอาชนะใจคนได้เด้ การสละตัวเองนั่นแหละ เพื่อที่จะรับใช้ผู้อื่นได้ นั่นแหละจึงจะเชื่อว่าเอาชนะเบิดจักรวาลนี้เลย แล้วก็เป็นผู้บ่กลับมาพ่ายแพ้อีก คือการสละตัวเองทำเพื่อผู้อื่น แม่นบ่ล่ะบาดนี้ ทุกคนดิ้นรนด้วยความเห็นแก่ตัวหาจุดสูงสุด คือการเป็นเจ้าฟ้ามหากษัตริย์ จักรพรรดิ พุทธเจ้าถึงจุดสูงสุด เป็นเจ้าฟ้ามหากษัตริย์ เป็นจักรพรรดิ เป็นผู้อำนาจ เป็นผู้มีอำนาจ เป็นผู้มีกำลังทางโลกก็มีมาก เป็นผู้มียศถาบรรดาศักดิ์และบริวาร แต่ว่าเพิ่นคือถิ่มว่ะ แต่เพิ่นก็สละตัวเองออกมา สละความเห็นแก่ตัวออกมาแล้ว แล้วก็มารับใช้เบิดทุกอย่าง รับใช้มนุษย์ทุกคน รับใช้สัตว์พร้อมเด้ บ่ธรรมดาเด้ ตั้งแต่สัตว์เพิ่นก็รับใช้เด้ สัตว์เดรัจฉานหมู่นี้ เห็นบ่ล่ะ เพิ่นบ่ได้ทำร้ายรังแกข่มเหง โปรดเมตตาเบิดทุกชีวิตสรรพสัตว์ มันบ่ธรรมดาเด้ แนวนี้ นี่ละต่างหาก แล้วเพิ่นก็บ่ใช้เล่ห์เหลี่ยมกลไกในการที่จะให้บุคคลอื่นมาเชื่อ มาเห็นด้วย มาเห็นตาม มาทำตามเด้ แปลกบ่ล่ะ แต่เขาเห็นตามความเป็นจริงแล้ว เขาเฮ็ดเอง ก็เป็นสมบัติของผู้กระทำเองของเขา เพิ่นบ่มีส่วนได้ส่วนเสียในสิ่งที่เพิ่นแสดงเด้ เข้าใจบ่ล่ะ นั่นแหล้ว คือพวกเฮาเข้ามาในนี่ ถ้าสิเว้าเรื่องแบบโลกๆ หรือเปรียบเทียบให้ฟังแหน่ ก็บ่แม่นธรรมดาเด้ ทุกคนปลูกต้นไม้ ปลูกพริก ปลูกหลายๆ อย่าง ปลูกลิ้นจี่ ปลูกลำไย ปลูกบักตะกบ ปลูกผัก ปลูก หมากม่วง ปลูกบักมี่ ทุกๆอย่างนี่ แล้วก็ยินดีให้ทุกคนนำออกไปกินโดยบ่ต้องขอ นี่เขาเฮ็ดเป็นสังคหวัตถุ เรียกว่าเป็นสังฆทานเด้ บ่แม่นธรรมทานเด้ บางคนเพิ่นใช้ศัพท์ผิดเด้ ว่าผู้สิจับผิดก็มีอยู่แล้ว กูต้องมั่น กูต้องเอาให้แน่อยู่แล้ว แต่กูบ่สะออนดอกว่าตีนถังแม่งก็เอา จับมาจับโลด บ่ได้ได้เลย ตาสินเตะปากโลดเนาะ ตาสิน บ่แม่นของง่ายเด้อ กว่าสิปลูกป่าขึ้นมาได้ กว่าสิปลูกต้นไม้ขึ้นมาจนว่าเป็นหมากเป็นผล ใช้ความเพียร ความอดทน ความพยายาม หลายอันหลายอย่างที่ต้องเสียสละตัวเองเด้ ต้องลดตัวเอง หรือว่าต้องถอนความเห็นแก่ตัวของตัวเองออก สามารถทำเพื่อผู้อื่นได้ ตั้งแต่เริ่มต้นแรกๆ น่ะ ยายจอย พ่อใหญ่นาย ยายลมหมู่นี่ อีวึงหมู่นี่ เขาอีบูดหมู่นี่แหละ ค่อยกันเฮ็ดไป จนว่ามันเป็นหมากเป็นผลได้แจกผู้คนไปแล้ว ตอนนี้ก็ยังมีอีกอันหนึ่งอยู่ที่ว่า กูซังมันอีนั่น กูบ่อยากให้มันกิน จะให้แม่มันกินนา ตระกูลมัน ตระกูลมันจั่งซี้ว่า อยากให้มันนา เด็กน้อยลูกหลานพวกนั้น เขาบ่จักหยังเด้ นี่แหละคือต้องถิ่มมานะทิฏฐิตัวนี้ มานะคือใจ ทิฏฐิแปลว่าความเห็นส่วนตัวของเจ้าของ ที่มันบ่ทันปล่อยออก ที่มันบ่ทันวาง ก็เลยต้องบีบ ก็เลยต้องบังคับ รู้จักว่าล่ะ ใช้วิธีบีบบังคับ คือด่า ด่าแล้วด่าอีก ด่าเพราะว่าหยัง ด่าให้เบิดความเห็นแก่ตัวนั่นแหละ เบิดทิฏฐิ เบิดในความเห็นว่า กูซังอีนั่น กูซังนี่ ให้เบิดความยึดมั่นถือมั่นเด้ ด่านี่ นั่นแหละ จั่งซั้นแล้ว จั่งว่ากว่าสิเป็นผลหมากรากไม้ขึ้นมาได้ แล้วผู้คนที่หลายๆคนที่เข้ามา เวลาพักอยู่อาศัยไปแล้วนี่ พัดลม เฮาก็ต้องเก็บเข้าเก็บออกและล้าง ผ้าห่ม ที่นอนหมอนมุ้ง เฮาก็ต้องเก็บออกและล้าง นี่คือต้องเสียสละความเห็นแก่ตัวของตัวเอง เรียกว่าสละตัวเองยอมรับใช้ผู้อื่นได้ หลายคนก็บ่รู้ บ่ได้เข้าใจเด้ มาอยู่ 7 มื้อ 8 มื้อแล้วก็ เวลากูซังผู้นั้น กูซังผู้นี้ หลวงพ่อก็ดีหรอก แต่คนในวัดไม่ดี ซั่น เพราะว่าหยัง เจ้าของบ่เคย ตัวเองนั่นน่ะ บ่เคยรับใช้ผู้อื่น เลยบ่รู้จักว่า หลายๆอย่างที่เขาก็บ่ทันได้บรรลุอรหันต์เนาะ เขาก็บางที คือมันอาจจะบ่ถูกใจเจ้าของซื่อๆเด้ แต่ว่าไปตำหนิเขาว่าเขาบ่ดี ว่าเขาปากบ่ดี นักต้อนรับบ่ดี เอ้า ก็มันบ่แม่นอันหม่องหาเงิน มันก็สิเอาหยังมาต้อนรับอะ แนะนำกันธรรมดา ตามที่ได้ยินได้ฟังมาแหน่นะ เจ้ากล้าเอาผ้าห่ม เจ้ากล้าเอานั่นเอานี่ไปซักให้ผู้อื่นใช้บ่ แม่นบ่ล่ะ อยู่นี่มันมีแบบนี้ แม่นบ่ซั่น เวลากินเก็บกักแล้วก็ตั้งล้างถ้วยล้างจาน เอ้า จะเฮ็ดได้คือเขาซั่นล่ะ ผู้ตำหนิ ใช่บ่ล่ะ ล้างถ้วยล้างจานทุกมื้อทุกมื้อ ขัดหม้อ หาฟืนไว้ อันนั้นอันนี้ แล้วก็เครื่องต้อนรับต่างๆ มื้อนี้ จัดเตรียมหาพัดลม ทำความสะอาดกุฏิแต่ละหลัง บัดกลับออกไปแล้ว บางคนก็กองไว้เลย บ่ได้เอามาส่งเด้ บ่ได้เอามาคืนหม่องแอดมินเขาเด้ นำไปเก็บ นำไปซัก แน่ แล้วตัวเองยังบ่ลดความเห็นแก่ตัวของตัวเองเลย เห็นบ่ล่ะ สถานที่นี้บ่แม่นสถานที่บริการเด้ สถานที่นี้คือสถานที่ละความเห็นแก่ตัวเด้ สถานที่ฝึกตน สร้างคนให้เป็นพระ ให้เป็นผู้มีกำลังสละความเห็นแก่ตัวเด้ บ่แม่นสถานที่ที่ว่า สิมาเอาใจเจ้าเด้ เน็ตบ่มี นั่น สัญญาณบ่มี อ้าว มึงมาแนวใดซั่นเนาะ พระอาจารย์ก็ว่ามาขอปฏิบัติธรรมนำว่า เนาะ แท็กซี่ ธรรมแม่งบ่นั่นมัน มันก็ถ้าได้เห็นความจริงว่ามึงเห็นแก่ตัวบ่ ที่นอนหมอนมุ้งผ้าห่มต่างๆ เขาก็เก็บ เขาก็มาซัก เขาก็มาตาก เขาก็ต้องเฝ้าเบิ่งอยู่เด้ แล้วบ่แม่นเฮ็ดแค่เฝ้าแต่ผ้าห่มเด้บัดนี้ ตากไว้แล้ว ฝนตกลง ฝุ่น เขาก็ต้องแล่นเก็บแน่ เขาบ่เฮ็ดแต่อันนี้ แล่นไปหดน้ำต้นไม้มั่ง แล่นไปเก็บนั่นเก็บนี่มั่ง มันหลาย เฮาก็เก็บออกไว้เป็นของฝาก เห็นบ่ล่ะ เฮาก็เอาไปแจกตามบ้านนั้นบ้านนี้ หรือในบางวัด มีการมีงานมาขอนั่นขอนี่ เฮาก็เก็บให้ ขนใส่รถให้ บ่ว่าหมากมี่ หมากม่วง บ่หมากลิ้นจี่ หมู่นั่นละ ซุแนวนั่นแหละ บ่ว่าหมากพริก หมากเขือ หมากกระโตน ทุกอย่างนั่นแหละ ที่มันมี หมากฮุ่ง โอ้ มันบ่ธรรมดาเด้ หมากฮุ่งว่ามันพอ 2,000 3,000 ต้นเอาไว้ ยายจ้อยปลูกอยู่นี่ ยายจ้อย ยายทุกคนนั่นแหละ ที่ปลูก ยายจ้อย ยายแม่ ยายล่ม นั่นแหละ จั่งว่าเขาเจ้าต้องเสียสละอีหลีเด้ มันจั่งเฮ็ดได้ มันบ่แม่นธรรมดาเด้ แล้วหลวงพ่อนี่ก็บ่ยอมไผจักเทื่อโลดเนาะ มีแต่ด่า อีห่าเบิดเอาโลด ไผก็เลย จั่งซั้นเด้บัดนี้ ด่าขนาดเลย แหม ก็คือจั่งอยู่อยู่เนาะ ก็ยังว่าบ่ได้มาว่าให้ผู้ใดสิมาเชื่อ เพิ่นบ่ได้ยินดีว่าจะให้คนมาเชื่อทุกอย่าง ให้ทำตามทุกอย่าง จะได้ดังใจบ่มีเด้ จั่งซั้นแล้ว บ่มี แล้วก็บ่คิดว่าการกระทำสิ่งทั้งหลายเหล่านี้อันเป็นประโยชน์ต่อสัตว์โลก โดยเฮาบ่ได้หวังประโยชน์ ที่จะไม่มีคนมาขัดขวาง บ่ได้มีในความคิดเด้ ต้องมีเป็นธรรมดา จักว่าล่ะ บ่ซั้นมันสิจักมานะทิฏฐิตัวเองติ มันก็ต้องมีเป็นธรรมดา บอกให้มันสละสลวยวาทกรรมที่เขาเอาไปเว้ากันนั่นน่ะ มารไม่มีบารมีไม่เกิด แม่นบ่ล่ะ แต่ก็จริงเด้เนาะ เราจะประเสริฐได้เพราะหมู่มารทั้งหลาย เพราะเขาจะก้าวเข้ามาให้เป็นบันไดให้เราเหยียบขึ้น จุดสูงสุดคือปล่อยวางนั่นเอง เป็นเครื่องทดสอบความอดทน ทดสอบความเพียร จักบ่ล่ะ ทดสอบจุดหมายของตัวเองนำเด้ มันก็เลยต้องมีเป็นธรรมดา ถ้าบ่มีพวกเขาเหล่านั้น กำลังเฮาก็บ่เกิดเด้เนาะ บ่แท็กซี่ ปัญญา หมายถึงความรอบรู้ต่างๆ ในการที่เอาตัวรอด คำว่าปัญญานี่ ความรอบรู้และรู้ให้รอบ ในด้านกฎหมาย ในด้านต่างๆ ในการเอาตัวเองให้รอด เพื่อให้เกิดความสงบ เพื่อให้เกิดความสันติ และก็ให้รู้จุดหมายพร้อม เราสู้นี่ ไม่ได้เอาความแพ้หรือชนะกับใคร แต่เราทำเพื่อปกป้องตนเอง ให้เกิดความสงบลงเท่านั้น แต่ว่าล่ะ คำว่าสงบลงบ่แม่นแค่สงบแต่ภายนอกเด้ สงบภายในคือใจเฮา อยากว่าล่ะ สงบภายในนำเด้ ภายในคือบ่ได้ไปถือเอาความแพ้และความชนะ ถ้าความแพ้มันสิก่อการเอาคืน แม่นบ่ แก้แค้นเนาะ เป็นปฏิฆะอาฆาต แต่ความชนะมันสิเย่อหยิ่ง ฉะนั้นเฮาต้องวางจิตจั่งใดมันวางเป็นกลางได้นะ นั่นแหละ ยิ่งรับใช้ แต่สิเว้าภาษาโลก ยิ่งเฮารับใช้ผู้อื่นได้ เรายิ่งสูง เข้าใจบ่ล่ะ เพิ่นเลยเอิ้นยิ่งสูงยิ่งหนาว มันก็สิหนาวตั๊ว ลมแฮงก็เราอยู่ภูเขา มันบ่หนาวติ ความจริงมัน เฮาหั่งขยันหมั่นเพียร หั่งรับใช้คนหลาย มันฮ้อนตั๊วเนาะ มันแล่นพุ้นแล่นพี้อยู่ เหงื่อออก ซั่นแหละ